來來，大家好吼，來歹勢吼，我先共大家回一个失禮啦，就是我內底就是分數吼，就是我講毋對去啊，就是我這影片拍了了，就是有先擺共我講，就是是分數才對，分數第七聲啊變調變第三聲啦，吼，啊閣有分母啦，吼，分子啦，有影，閣有三分一啦，按呢按呢較對吼，共大家點拄一下吼，影片吼，啊就繼續看落去吼。阿哥加減哦，大家好，大家好，來，今仔日欲來介紹分數吼，來分數。啊，來我啊，我來講一个故事吼，來，假使講今仔日有十个大同仔，大同仔吼，大同是啥？應該知影吼。來，大同仔，欲分予五个人，啊，請問大人分偌濟？來，簡單嘛，彼就用十分予五，來，答案就是二嘛。所以大人攏有兩个大同仔。好，啊，若是用數學來寫，彼就是十分予五平平二。啊，用分數來寫，就是五分的十份，就是二。好，這應該無問題。好，啊，若是講這馬有一个雞卵糕，雞卵糕，雞卵糕，好，欲來分予三个人，啊，請問大人分偌濟？分偌濟雞卵糕？好，啊，你用數學來寫吼，彼彼就是三分一啦。因為一个雞卵糕分予三个人，所以用一分予三，來答案就是三分一。三分一，按呢，這就是一个分數。好，這就是一个分數。啊，這个三分一的三，這个三就是分母，分母，OK 來，啊，頂懸的一就是分子，分子。好，所以伊就是分母佮分子，按呢就是一个分數。好，按呢了解吼。來，啊，閣來，來，若是講分數，來，伊有足濟款的。來，頭一个是真分數，真分數。來，譬如講，來，真分數就是伊的分子比伊的分母較細，OK 哦，就是伊的額較細，這種的就是真分數，真分數。好，譬如講這，來，五分二、七分三、十分三，這款真分數。好，來第二種，假分數，假分數，假分數就是伊的分子的額比分母的額較大的，來這種來，譬如講七分十、五分十三、三分十七，這款假分數。閣來這帶分數，帶分數，譬如講就是邊仔有一个數，這款來三，這三閣四分三，五閣三分二，11閣13分6，這種就是帶分數，帶分數。好，啊，來來，你看這个分數，這个分數是24分60，24分60。若是有記你你國中就是讀冊的時陣，就是若是答案是這个答案，你袂使按呢寫，哦曉，你袂使按呢寫，你愛共伊寫做是記約分數，啊，共寫做是記約分數，按呢才是對的，啊無逐家攏寫無仝的。好，所以24分60，伊毋是記約分數，所以就愛共寫做是記約分數。啊，欲按怎做？來，這个動作就是約分，約分，來，呀，約分啊，按怎約？按怎來分？來，彼就是你看24佮60，伊的上大的公因數是啥？十二，這我後節課會教吼。來，十二，所以六十，來先看分子的六十，來，六十用十二來分就是五。啊，分母的二十四嘛仝款，用十二來分就是二，所以共約分就是二分五，二分五。啊，這个二分五就是假分數的寫法，假分數的寫法。啊，這个二分五，伊就是記約分數，記約分數。好，啊，若是講欲共寫做是來這，寫做是帶分數，帶分數。啊，所以你想看覓，五用二分剩來有偌濟？二是毋二嘛，所以就二啊，閣二分一，二分一，啊是用小數來寫，就是2.5，哦曉二點五，啊，這全部攏是仝款，攏是仝款，所以你看，伊才是分60佮二分五佮二閣二分一，這種分數攏是工業分數，工業分數，伊的業攏仝款嘛，按呢了解吼？好，啊，過來，若是講做一寡筆算吼，來，譬如講這，來二分一加三分一，來這啥？你看，這个分母無仝，啊，分母無仝欲按怎處理？來，這个動作號做通分，通分，來，按怎通？按怎共通分？按怎通？來，仝款，這個時陣就去用二佮三的詳細公倍數，詳細公倍數，按呢，來，所以二佮三的詳細公倍數就是六，就是六，所以共二分一寫做是六分三，來，仝款，三分一寫做是六分二，所以六分三佮六分二三天，彼就是六分五，六分五，按呢寫，伊是記憶分數，按呢就是正確的答案。好，來，閣來另外一個，這來看起來較複雜的，來，這就是繁分數，繁分數，你看，來，伊的分子嘛是一个分數，三分二，啊，分母嘛是一个分數，五分三，啊，這欲按怎處理？來，仝款，我先問一下，若是講你看著彼款二分三，來，伊的意義就是用三分予二嘛，所以嘛仝款，你看著這个分數，就共寫做是伊的分子三分二分予伊的分母五分三，按呢來寫，好，就變做按呢。好，啊，若是講分數的分法，欲按怎處理？來，你就共後壁彼个數吼，後壁彼个數，共變過來，OK，就是取伊的變數，變數，OK，就是伊的變數，按呢變過來，啊用乘呢，彼就是三分二乘三分五，來，啊，乘法簡單，分母乘分母，分子乘分子，彼就是九，OK，九分十，九分十，按呢，按呢寫是一个假分數，吼，假分數，按呢就是正確的答案，OK，但是我先來點注一下吼，若是講是國小、國校仔，國校仔按呢寫是毋對的，啊，共寫做帶分數，就是一個九分一按呢，啊，若是國中、高中，你寫九分十就會使，按呢就是會使。好，來，這來三分一，若是用小數來寫，彼就是0.33333，後壁全部攏是啥？來，這款，哦曉，這款，來，這款的，就是你看後壁攏是三，攏是反覆攏無煞，哦曉，反覆攏無煞的，按呢就是循環的小數，循環的小數。好，啊，循環的小數，因為後壁這个三反覆攏無煞，反覆無煞，所以就做一个記號，因為攏是三，所以佇三的頂懸做一个記號，按呢寫，就代表出講哦，後壁攏是三啦。所以若是按呢攏是三，反覆無煞，這款，彼就是循環的小數，循環的小數，按呢。好，好，今日講較濟吼，專有名詞會較濟吼，啊，大家就罔看罔參考吼。啊，後蓋影片吼，會做彼款就是一寡頭拄講頭拄講著的，就是因數、倍數這款來做介紹吼。好，按呢咱後蓋再會。三加三，兩領衫褲；三減三，兩領褲衫。啊，褲加褲，真正兩領褲，褲兼褲，無褲閣褪兩領衫。